މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާފަންނުގެ ރައްޔިތުންނާ ބައްދަލުކުރަން ބާއްވަވާ ބައްދަލުވުމާ ގުޅޭގޮތުން ދާއިރާގެ ރައްޔިތުންނަށް ފޮނުވި މެސެޖާ ގުޅިގެން މާފަންނު މެދު ދާއިރާގެ މެމްބަރު އަސްމާ ރަޝީދު މާފަށް އެދިވަޑައިގަތުން. ރާއްޖޭގަ ގަވާއިދާ ހިލާފަށް ބިދޭސީން ހިންގާ ވިޔަފާރިތައް ރިޕޯޓްކުރުމަށް ސަރުކާރުން ހުޅުވާލިތާ ފުރަތަމަ 41 ގަޑިއިރު ތެރޭގަ އެފަދަ 29 ވިޔަފާރިއެއްގެ މައުލޫމާތު އާއްމުން ހިއްސާކުރުން. ތޫފާން ޑިޓްވާއާ ގުޅިގެން ސްރީލަންކާ ކުރިމަތިވި ހާލަތުގަ ދިވެހި ސަރުކާރުން ފޯރުކޮށްދިން އެހީތެރިކަމަކީ ގާތް އަވަށްޓެރިއެއްގެ ފަރާތުން ފެންނަ އެއްބައިވަންތަކަމުގެ ވަރުގަދަ މިސާލެއް ކަމަށް ސްރީލަންކާގެ ސަރުކާރުން ބުނުން. މީގެ އިތުރުން ޑިޓްވާ ތޫފާން ރާއްޖެއާ ދުރަށް ދަތުރުކުރަމުން ދިޔަ ނަމަވެސް، އެ ތޫފާނުގެ އަސަރުގެ ގޮތުން ކުރިއަށް އޮތް 24 ގަޑިއިރު ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ވިއްސާރަ ކުރާނެ ކަމަށް މޫސުމާ ބެހޭ ގައުމީ އިދާރާ މެޓް އޮފީހުން ބުނި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.